กลายเป็นประเด็นฮ้อนแฮงเรื่องพ่อเอ๊ะอยากทาบทามเอาน้องฮักแพงไปสังกัดระเบียบวาทะศิลป์ แต่พ่อเอ๊ะต้องเสียใจ เพราะน้องฮักแพงไปบ่ได้ ติดสัญญาสาวน้อยตั้งว่า 9 ปี กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้ช่วงสายๆ บ่ายๆ ก็แล้วกัน บางคนก็อาจจะกินข้าวกินน้ำกันเป็นที่สำเร็จเสร็จสิ้น กลับคืนไปเฮ็ดเวียกเฮ็ดการเฮ็ดงานเรียบร้อยแล้ว เรื่องราวมันเป็นไปเป็นมาคือจั่งใด เรื่องนี้เห็นมาหลายครั้งต่อหลายครั้งแล้ว มันบ่แม่นเกิดขึ้นครั้งเดียว ที่พ่อเอ๊ะให้ความสนใจ พ่อเอ๊ะเป็นไผ ก็คือหัวหน้าวงระเบียบวาทะศิลป์ เป็นวงหมอลำเก่าแก่วงหนึ่งอยู่ในฟ้าเมืองไทย ถ้าขาดวงระเบียบก็คือว่าขาดวงหมอลำแห่งใดแห่งหนึ่งไป วงระเบียบวาทะศิลป์สร้างสรรค์ผลงาน และก็สร้างสรรค์ศิลปินที่มีชื่อเสียงโด่งดัง นั่นก็คือต้าวหยอง ได้รับฉายาว่าเป็นดาราหมอลำ แล้วอยู่ดีคืนดี หลังจากที่มีน้องฮักแพงเข้ามาสังกัดอยู่วงสาวน้อย ก็เกิดปัญหาดราม่าขึ้นมาหลายสิ่งหลายอย่างถาโถมไปใส่น้องฮักแพง จนว่าเฮ็ดให้ FC แฟนคลับเป็นห่วงเป็นใย แล้วก็มีบาง FC แฟนคลับก็บ่มัก เข้ามาคอมเมนต์ต่างๆ นานา ดูหมิ่นดูถูกดูแควนน้ำเสียง หน้าตา การทำงานของน้องฮักแพง และหนึ่งในนั้นที่กระโดดเข้ามาปกป้องและให้กำลังอกกำลังใจต่อน้องฮักแพง นั่นก็คือพ่อเอ๊ะ หัวหน้าวงระเบียบวาทะศิลป์นั่นเอง บ่ได้เป็นครั้งแรก บ่ได้เป็นครั้งเดียวที่พ่อเอ๊ะเข้ามาแสดงความคิดเห็นต่อใต้โพสต์ของน้องฮักแพง ครั้งแรกๆ ที่พ่อเอ๊ะมาคอมเมนต์ก็คอมเมนต์ให้กำลังอกกำลังใจ บอกว่าให้สู้ต่อไป ไผสิเว้าหยังก็อย่า มุ่งมั่นตั้งใจทำมาหากิน อันนั้นครั้งที่หนึ่ง ครั้งที่สอง ครั้งที่สาม และครั้งนี้น่าจะเป็นครั้งที่สี่หรือบ่ ได้มาคอมเมนต์สั้นๆ บอกว่าจะไปขอลูกสาวมาอยู่นำกับบอสโจซั่น จะไปขอลูกกับบอสโจเด้อ ความหมายก็คือสิไปขอเอาฮักแพงกับบอสโจ ลาวบ่ได้หมายความว่าจะไปยั่วให้น้องฮักแพงโตนฮ้านแล้วมาอยู่กับเพิ่น เพิ่นเบิ่งแล้วว่าน้องฮักแพงอาจจะอายุส่ำนี้ ถ้าให้น้องฮักแพงโตนมา มันคงจะบ่ดี เพราะว่าน้องฮักแพงติดสัญญาตั้งว่า 9 ปี เพิ่นก็เลยเขียนในคอมเมนต์สั้นๆ ว่า ครั้งล่าสุดนะ บอกว่าจะไปขอพ่อโจมาอยู่นำ คันถ้ากรณีว่ามีสัญญา 9 ปีก็อย่า และข้อยเชื่อว่าคันถ้าระดับพ่อเอ๊ะ ระดับระเบียบวาทะศิลป์ ลงทุนไปขอนำบอสโจนะ สัญญา 9 ปี ข้อยคิดว่ามันคงจะปล่อยมาได้ ถ้าพ่อเอ๊ะมีความจำเป็น และมีเหตุผลที่เพียงพอเนาะ หลายคนก็ โอ้ย กระแสฮ้อนแฮงมื้อนี้โจมตีกันอยู่ในโลกโซเชียล ท่านผู้ชม หลายคนหลายความคิด บางคนก็ว่าเจบ่าวลาว มันจะเป็นไปได้คือจั่งใด พ่อเอ๊ะคงจะเว้าลิ้นเท่านั้นแหละ คงจะว่าลิ้นเว้าลิ้น แต่ว่าเว้าลิ้นนี่มันคือว่าเว้าหลายเทื่อแหละ เห็นพ่อเอ๊ะมาแสดงความคิดเห็นอยู่ในใต้โพสต์ของฮักแพงนี่ สามครั้งสี่ครั้งแล้ว พวกเจ้าบ่ผิดสังเกตแน่บ่ว่ามันเว้าลิ้น บังเอิญเกินไปบ่ เว้าลิ้นถึงสามครั้งสี่ครั้ง อันตอนสองครั้งที่เจบ่าวลาวเห็นหั่น พ่อเอ๊ะบ่ได้บอกว่าสิมาขอได้ บอกแต่ว่าฮักแพงเป็นคนเก่ง คนอันนั้นแนวนี้ เสียงก็ดี เห็นบ่ล่ะ ครั้งที่สองก็มาให้กำลังใจน้องฮักแพงถืกดราม่า เห็นบ่ล่ะ บัดครั้งที่สาม ครั้งนี้ครั้งที่สามหรือครั้งที่สี่นี่แหละ จำบ่ผิดนะ ก็คือกล้าเว้าแล้ว บอกว่าสิมาขอนำบอสโจ และข้อยเชื่อว่าคันระดับพ่อเอ๊ะตั้งใจ หรือพ่อเอ๊ะเว้าลิ้นหรือบ่เว้าลิ้น หรือคันเว้าแท้ แล้วไปขอนำบอสโจ ข้อยคิดว่าบอสโจคงปฏิเสธบ่ได้ คงปฏิเสธบ่ได้ สัญญาก็สัญญานะ คันกรณีว่าไปขอ บอสโจก็นับถือทั้งพ่อเอ๊ะเป็นบรมครูท่านหนึ่ง เป็นแบบอย่างของวงหมอลำท่านหนึ่ง แต่ว่าเอาละ แล้วก็ยังมี FC แฟนคลับบางกลุ่มบางคนบอกว่า โอ้ คงเป็นไปบ่ได้เด็ดขาด บอสโจคงบ่ปล่อย เพราะว่าติดสัญญาตั้งว่า 9 ปี พ่อเอ๊ะคงจะผิดหวังแล้วล่ะเนาะ และอีก มีหลักฐานตัวหนึ่งก็คือน้องฮักแพงบอกว่า คงจะบ่ไปไส ถึงว่าบ่มีสัญญา 9 ปี ฮักแพงก็บ่หักหลังสักเบี่ยง บ่อนนี้เด็ดขาด จะอยู่กับบอสโจ จะอยู่กับพ่อโจ เพราะว่าเป็นบ่อนที่ให้โอกาส แม่น ฮักแพงเคยเว้าแนวนี้ แต่กรณีถ้าหากว่าบอสโจเว้ากับปากตนเองเด้ ลูกไปอยู่นำพ่อเอ๊ะซะ ลูกไปอยู่นำระเบียบซะ ระเบียบขาดบุคลากร เพราะช่วงนี้ก็คนออกหลาย ว่าจั่งซี้เด้ มีโอกาสบ่ที่บอสโจจะปล่อยไป แต่ว่าข้อยก็มาคิดเบิ่งอีกอย่างหนึ่ง โอกาสที่บอสโจจะปล่อยไปในช่วงปีฤดูกาลที่จะผ่านมา มาถึงไวๆ นี่ คงจะเป็นไปบ่ได้ ถามว่าทางระเบียบมีคนออกหลายบ่ ออกหลาย แต่ถามว่าสาวน้อยลำเพลินโชว์คนออกหลายบ่ คนออกหลายกว่าระเบียบอีกในฤดูกาลนี้นะ ออกเกือบเป็น 10 คน เพราะฉะนั้นสาวน้อยลำเพลินโชว์แฮ่งขาดบุคลากรกว่า ถ้าหากว่าในไวๆ นี้บอสโจจะปล่อยน้องฮักแพงไปอยู่นำวงอื่น คงจะเป็นไปได้ยาก และอีกอย่างติดสัญญา 9 ปี ถ้ากรณีว่าบ่มีคนเฮ็ดพานมาขอสมมา มาขอเอาด้วยความจริงความจัง เอาไปช่วยเหลือวงนี้ ปีนี้คงจะเป็นไปบ่ได้ แต่ถ้าอีก 2-3 ปีต่อไป มันคงจะเป็นไปได้อยู่ ถ้าหากว่าวงสาวน้อยลำเพลินโชว์สามารถลงรอย สามารถลงโต ทุกสิ่งทุกอย่างเข้าขากันแล้ว เดินแม่นแล่นสะดวกแล้ว ถ้าหากว่ามาขอเอาอีหลีอีหลอด้วยความจริงความจัง เป็นไปได้ที่บอสโจจะปล่อย แล้วถ้าบอสโจได้เว้ากับปากกับคำไปอยู่นำเขาสาลูก ตอนนี้วงเขาขัดสนไปช่วยเหลือเขา น้องฮักแพงกะคงปฏิเสธบ่ได้เนาะ แต่ถึงอย่างใดก็ตาม คลิปแรกที่เจบ่าวลาวเฮ็ดคลิปไปก็มีบางคนมาตำหนิติชม ก็ต้องขอขอบบุญขอบคุณ FC ของน้องฮักแพง บางคนก็ย้านก็กลัวดราม่าแนวนั้นแหละแนวนี้แหละ เจบ่าวลาวเฮ็ดไป คือเจตนาของข้อยคือบ่อยากให้มันเกิดดราม่า คือข้อยอ่านตามคอมเมนต์และข้อยวิเคราะห์ตามคอมเมนต์ พวกเจ้าลองคิดเบิ่งว่า ถ้าคนคนหนึ่งอยู่บ่อยู่จะให้เขามาสนใจเด็กน้อย เด็กน้อยบ่ฮู้ตาสีตาสา หรือว่าเด็กน้อยที่ดังแบบกำกา เฮาต้องเว้าตามความเป็นจริง คือฮักแพงบ่ได้ดังเปรี้ยงปังแบบอุ๋งอิ๋งเลย บ่ได้ดังเปรี้ยงปังอีหลีหรอก แล้วถามว่าบ่ดังบ่ มันก็เป็นไปบ่ได้ น้องฮักแพงดังอยู่ในระดับหนึ่ง ที่ยัง คันมาวัดว่าความดังกับความบ่ดัง อยู่ในระดับ 50-50 แล้วมีคนคนหนึ่งมานะ เป็นหัวหน้าหมอลำ อยู่บ่อยู่ลาวสิมาสนใจหยัง อยู่บ่อยู่ลาวเว้ามาคอมเมนต์ตลอดตลอด มาคอมเมนต์บ่ได้คอมเมนต์เทื่อหนึ่งสองเทื่อ มันมีสามสี่เทื่อพุ้น นั่นหมายความว่าลาวต้องมีความสนใจแท้ แล้วการที่ระดับหัวหน้าวงใหญ่ๆ มีชื่อเสียงมาสนใจน้องฮักแพงระดับส่ำนี้ เฮาเป็น FC ฮักแพง เฮาต้องดีอกดีใจแม่นบ่ล่ะ เป็นหยังต้องบ่ดีอกดีใจ มีแมวมอง มีหัวหน้าวงหมอลำใหญ่ หมอลำดังมาสนใจ นั่นแสดงว่าฮักแพงมีคุณค่า การที่นำเสนอในมุมมองที่ความเป็นจริงบ่ได้หมายความว่ามันสิเป็นดรามงดราม่าเนาะ แต่ว่าก็ต้องขอขอบคุณขอบคุณแหละ ก็มีหลายคนที่เข้ามาให้คำคิดคำเห็น แต่ก็มีน้อยคนที่เขาบอก โอ้ อย่าสู่ไปนำเสนอนั่นนั่นนี่ มันสิเป็นดรามงดราม่า ข้อยบ่นำเสนอ ก็มีเพจอื่นเอาไปนำเสนอ ปัจจุบันนี้ข่าวตัวนี้มันดังออกไป โอ้ย หลายช่องเอาไปนำเสนอ และการที่นำเสนอในมุมมองที่ความเป็นจริง ข้อยก็บ่ได้บอกว่าพ่อเอ๊ะสิเอาไป ข้อยก็บอกว่าสิ่งที่ข้อยเว้ามันอาจจะเกิดขึ้น และมันอาจจะบ่เกิดขึ้นเนาะ พ่อเอ๊ะอาจจะคิดแท้ หรืออาจจะเว้าหยอกเนาะ ข้อยก็บ่ได้ฟันธงว่านั่นๆนี่แหละ โอเคเนาะ คลิปนี้ก็เป็นการคอนเฟิร์มอีกคลิปหนึ่ง พ่อเอ๊ะอาจจะบ่ได้ไป เพราะว่าน้องฮักแพงติดสัญญาตั้งว่า 9 ปี ตราบใดที่บ่ได้ยินจากปากบอสโจว่าลูกไปซะ ไปอยู่นำเขา น้องฮักแพงจะบ่มีวันลง ถึงแม้ว่าบ่มีสัญญานี้ก็ตามเนาะ อันนี้เป็นการคอนเฟิร์มของตัวน้องฮักแพงและ FC แฟนคลับที่ฮักที่แพง เอามาบอก เอามากล่าว เอามาเล่ากันเพียงส่ำนี้เด้อ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ แล้วจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกราบสบายดี